완연한 가을 날씨로 접어들었습니다. 어느새 산들도 울긋불긋 단풍들로 물들고 있는데요. 이번 주말 동안에는 가을의 정취를 물씬 느껴보셔도 좋을 것 같습니다. 내일은 오늘보다 기온이 더 오르겠습니다. 서울의 아침 기온은 9도로 오늘보다 3도가량 높게 출발하겠고 낮 동안 서울 20도까지 오르면서 낮과 밤의 일교차가 크게 나겠습니다. 외출하신다면 이 점 염두에 두셔야겠습니다. 현재 전국에 구름이 많은 모습인데요. 오늘 밤부터 내일 아침 사이에는 짙은 안개를 주의하셔야겠습니다. 내일 새벽부터 아침 사이에 서리가 내리고 얼음이 오는 곳도 있겠습니다. 농작물 피해가 없도록 유의하셔야겠습니다. 내일 아침 기온 서울은 9도, 전주는 10도로 시작하고 한낮에는 서울 20도, 부산은 22도가 예상됩니다. 휴일인 모레는 제주도에 비 소식이 들어있습니다. 낮 동안 서울 21도, 대구 18도, 강릉은 17도를 보이겠습니다. 주말 동안 해안 지역은 바람이 강하게 불겠습니다. 또 동해 먼바다에는 풍랑주의보가 내려져 있는데요. 내일은 남해상과 제주도 해상에서도 물결이 매우 높게 일면서 풍랑특보가 발표될 가능성이 있고 동해안은 너울로 인한 높은 물결이 해안도를 넘을 가능성이 있겠습니다. 안전사고에 유의하셔야겠습니다. 다음 주 월요일에는 남해안과 제주도 그리고 강원 영동에 비가 내리겠습니다. 날씨였습니다.